เอาอีหลีตั๊ว คนจะแก่ เว้ายาก เว้ายาก เว้าเพื่อจะเข้าใจกัน หลวงพ่อหูหนวก หูหนวกข้างนี้ หนวกต้นหนวกเจอกันจังวะ หนวกต้นหนวกเจอกัน เกาะหยังเกาะ แข่งใส่หยังเกาะ โอ้ย บอกไปคนละเทียบ หลวงพ่อก็หนวกคือกัน หนวกข้าง แย่เลย เนี่ย มันดัดยาก คนแก่น่ะ มันเว้า โอ้ย ว่า มันจั่งใดล่ะ ยาก มันยากที่จะเข้าใจ ก็มีอยู่ดอก ก็บ่ว่าเว้าข่มคนแก่ดอก เว้าให้ฟัง มันเป็นธรรมชาติจั่งซั้น มันยากตอนเฮาสิเฮ็ดสิทำนี่แหละ ลุกขึ้นก็ โอ้ย เนาะ พุ่นล่ะ แม่นบ่ บางคนก็เดี๋ยวจะคงมาซักนำกันเฒ่า จึ๊ก จึ๊ก โอ้ เอายายแก่ยันลงไปนั่นดอก โอ้ย มันก็ คันบ่สักมันก็บ่ได้ ต้องสามขา สองขาบ่ได้ มันจักแก่จักยัน เพิ่นยังว่าความแก่ง่อมย่อมทุรักทุเลมาก เพิ่นว่า ดังคนบอดข้ามฟากฝั่งคลองหาเด้ ว่า พิธีไตไฟลำคาญคำมา กิริยาแสนทุรักทุเลแล ว่า ถ้าไม่อยากให้ทุรักทุเลมาก ต้องข้ามฟากให้พ้นตอนตนแก่ ก่อนหูหนวกตาบอดสะดวกแท้ ต้องให้แน่แต่เนิ่นๆ รีบเดินเอย นี่ ส่ำนางน้อยนี่สบายเลยนี่ ส่ำหมู่เจ้านี่บ่สบายแล้ว แม่นแท้มันเคี้ยวหมากนำแม่งบ่ได้จักหัว จักหย่ำหมากหย่ำข้าวก็ต่อยไปตัว เอ็นคอมันเพิ่งครึ่งหนึ่ง ครึ่งหนึ่ง ทั้งเอ็นคอทั้งเอ็นหน้าผาก ทั้ง โอ้ เนาะ นี่คือเฮาเห็นชัดเลย มันยากแท้ๆ ฉะนั้นผู้เป็นน้อยเป็นหนุ่ม หื้อมีกำลังเดี๋ยวนี้ให้รีบเอาซะ รีบเดินรีบย่าง เพราะว่าเฮาย่างไปแต่ละก้าวนี่เป็นชีวิตของเฮา ความรู้สึกตัวแต่ละครั้งนี่เป็นกำไรแห่งชีวิตของเฮา เป็นผลงานของเฮาเอง บ่แม่นของผู้อื่นเด้ เฮาบ่ได้ไปจำมันจากผู้อื่นมา มันเป็นของเฮาแท้ๆ การทำความรู้สึกตัวนี่ มันจะเห็นชัดเลยต่อไป หลับตาก็เห็น บ่หาแต่มืนตาดอก ยกมือสร้างจังหวะนี่ มันแข้งไว้ ตะแคงไว้ เฮาเห็น เห็นตาใน ตาปัญญามันสิเห็นทันทีดอก นี่คือบ่ได้ไปอ่านหนังสือก็ได้ มันสิเห็นจั่งซั้น นี่เพิ่นยังว่าให้สร้างเอาไว้ บุญกุศลก็ตัวนี้แหละ ยกมือขึ้นเทื่อหนึ่งรู้สึกตัว ดีกว่าไปสร้างโบสถ์หลังหนึ่ง เอาอีหลี ดีกว่าไปสร้างศาลาหลังหนึ่ง ยกมือครั้งเดียวนี่รู้สึกตัวนี่ นี่ มันเป็นหยังเป็นจั่งซั้น เพราะว่าการสร้างโบสถ์สร้างศาลานี่ มันบ่อยู่กับเฮาตลอดไป เฮาสิอาศัยได้เฉพาะหนึ่งฝนตก เข้าไปซนเท่านั้น แต่ว่าความรู้สึกตัวนี่มันจะอยู่กับเฮาตลอด บ่ว่าแต่ฝนสิตก บ่ว่าฟ้าสิฮ้อง มันสิติดตามเฮาไปตลอด นี่คือกำไรของเฮา อยู่กับเฮา ผลงานของเฮาแท้ๆ ดีบ่ดีสร้างโบสถ์แม่นบ่ล่ะ เฮาเอาเงินสร้างโบสถ์ บัดบวชลูกบวชหลานก็เอามาจ้างบวชคือเก่า เอาบ่จ้างเพิ่นบวชให้ในอุปัชฌาย์ จ้างหน่อยก็ใส่ซองเพิ่นน่ะ 100 200 แม่นบ่ ค่าผู้สวด ค่าผู้สวดแหน่ ค่าพระหัตถบาสแหน่ เนี่ย บัดนี้เฮารู้สึกตัวได้บัดนี้ เฮาบ่ได้เสียจักบาท บาทหนึ่งก็บ่ได้เสีย แล้วก็บ่ได้เรียกร้องจากไผ นี่ คืออานิสงส์มันสิมีคุณต่างกันจั่งซี้ นี่ ไปกับเฮาตลอด แม้แต่เฮาสิหมดลมหายใจ มันก็ยังรู้จักฮู้เมีย เฮารู้เลยว่าเฮาสิไปทางใด ชีวิตครั้งสุดท้าย แม่นบ่ล่ะ ลมหายใจสิไปทางใด มันสิกำหนดได้ทันที เจ้าสร้างศาลาก็จ้างก็เพิ่นก็บ่คิดฮอดซ้ำ สร้างโบสถ์หลังงามๆ เจ้าก็คิดฮอดบ่ได้ แม้แต่ลูกผัวเจ้าก็คิดฮอดบ่ได้ เมียเจ้าก็คิดฮอดบ่ได้ เพราะเจ้าสิตาย เอาอีหลี บ่เอา มีแต่ข้าว มีแต่ผ้าแพร เจ้าก็เอา สิเอาบ่ได้ มันสิควงสิเคียงมาใส่บ่นี่ ก็เสียก็สนมาใส่เพิ่นบ่ มันบ่ได้จักอย่าง แต่ว่าคันกำหนดความรู้สึกตัวมันสิได้เด้ ได้สติ ตกบันไดค่อยกระโจน บ่แม่นตกบันไดเปะลงไปหมู่ไปเล็บ คันมีสติมันสิกระโจนเลยเด้ ชีวิตของเฮา โดดดงโลด เบิกมือบายบายโลด สวรรค์อยู่ไส สมมุติร้องเพลงเนี่ย เบิกมือบายบาย เป็นความหมายว่าผู้ข้าตายแล้ว เจ้าสิเบิกได้บ่ หลวงพ่อเบิกได้ก็มีสติอะ คันขาดสติเบิกบ่ได้ เซาโลดแล้วล่ะ เซาอยู่ เซาใหญ่โลดแล้วล่ะ เขาเอาสายยางยัดใส่ปากใส่คางก็เซาสายยางออก เขาสนเขาให้เซาออกโลด ดีบ่ดีเซาฮอดสิ้นฮอดผ้าเจ้าของออก มันบ่มีสติเด้ แต่ว่าคันผู้มีสติแล้วมันสิกำหนดทันที เวทนากำหนดรู้ใช่ไหมล่ะ เวทนากำหนดรู้ เวทนานี่สักแต่ว่าเวทนา ไม่ใช่สัตว์เด้ ไม่ใช่บุคคล ไม่ใช่ตัว ไม่ใช่ตน ไม่ใช่เรา ไม่ใช่เขา เป็นหยัง เป็นแต่ว่ามันเจ็บ เจ็บต้องกำหนดรู้ ทุกขเวทนา อันกล้า แม้แต่พระศาสดาเฮาคือกัน ในพระพุทธเจ้าเฮานี่ เพิ่นสิเดินทางจากเมืองปาวา ไปเมืองกุสินารา หนทางตั้ง 16 โยชน์ เอาลองดู โยชน์หนึ่งมี 400 เส้น ให้คิดเบิ่ง เพิ่นดำเนินไป เพิ่นไข้ เพิ่นทรงพระประชวรเนี่ย ทรงพระประชวรคือหยังน่ะ หมู่เจ้าฮู้จักบ่ คือเพิ่นบ่สบายนั่นล่ะ พระราชาศัพท์เพิ่นน่ะทรงพระประชวรบ่ล่ะ คันพระป่วยเพิ่นอาพาธจั่งซี้นะ เพิ่นเดินไป พระศาสดาเฮา ไปฮอดฮ่มไม้ก็ อานนท์ พระเจ้าข้า อานนท์ตอบ อ้าว ปูผ้าดูนี่ ฮ่มคือสิเย็นดีแท้บ่ อานนท์ก็ปูผ้าสังฆาติ แล้วก็เอามากั้งไว้ คือจั่งมันกั้งนอนอยู่ซุมื้อนี่ล่ะ กั้งแดดกั้งหยัง เพิ่นก็นั่งบรรทมอยู่ในนั้น มีแฮงก็ย่างไป ดำเนินไปเรื่อยๆ ย่างไป สิไปจำพรรษาอยู่ เพิ่นสิไปปรินิพพานอยู่พู้น อยู่เมืองกุสินารา ประเทศอินเดีย ผู้ใดไปเพิ่นสิเห็นดอก หลวงพ่อก็บ่ได้ไป เห็นแต่ในหนังสือ กล่าวไว้ เพิ่นเมื่อยหลาย เพิ่นก็พักไปเรื่อยๆ เพิ่นจนเพิ่นลงพระโลหิตมันตั๊ว พระศาสดาเฮา ไปหม่องหนึ่ง ฮอดทางน้ำ มีน้ำอยู่ เพิ่นก็ใส่พระอานนท์ไปเอาน้ำ อานนท์ ตักน้ำมาให้เราฉัน เสวย จั่งซี้นะ อานนท์ก็ได้บาตร จะตักน้ำ ไปหยังมันบ่แม่น มัน น้ำมันขุ่นบัดนี้ กลับมาหาพระพุทธเจ้า หาพระศาสดา โอ้ย น้ำขุ่นอยู่พระเจ้าข้า ยังบ่ทันเอาดอก ให้มันใสเสียก่อน พระพุทธเจ้าเฮาก็ เอาน้ำขุ่นน่ะมานะ พระอานนท์ก็กลับไปอีก ไปตักเอาน้ำขุ่นๆ น่ะมา มาก็พอดีน้ำอานุภาพแห่งพระศาสดาเฮา น้ำมันเลยกลับใส พระอานนท์ก็เลยอัศจรรย์เลย น้ำมันเลยใสจังแหลง พระศาสดาเฮาก็เลยฉัน ฉันแล้วก็ลงพระโลหิตเด้ ฮากเลือดออก มันลงพระโลหิต ฮากออกมาเพิ่น สิว่าจั่งใด บ่แม่นธรรมดาเด้ เพิ่นก็อาศัยขันติธรรมนี่ล่ะ ที่พระองค์ได้เคยได้ฝึกได้ปฏิบัติมานี่เป็นเครื่องกั้น ขับไล่พญามารออกไป จั่งได้เดินทางไปฮอดเมืองพู้นกุสินาราพู้น ตามจุดหมายปลายทางของเพิ่นกำหนดเอาไว้ คันแม่นเฮาสิไปฮอดบ่ล่ะ ย่าง หลวงพ่อว่าบ่ฮอดดอก ตั้งแต่มีรถแท้ๆ ยังตายคารถนะ สิเว้าหยังแต่ย่างนะ มีรถแท้ๆ ก็ตายคารถได้เลย มันแม่นธรรมดาเด้ นี่พระศาสดาเฮาย่างไป ดำเนินด้วยเท้าเปล่า จากเมืองปาวาจะไปเมืองกุสินารา เพื่อจะไปปรินิพพาน ทางหนึ่งมันน้อยๆ 16 โยชน์ โยชน์หนึ่งมี 400 เส้น สิว่าจั่งใด เพิ่นย่างไป ทั้งที่เพิ่นอาพาธ หรือว่าทรงพระประชวรมากที่สุดล่ะ ก็ใช้ขันติธรรมนี่ล่ะ หลักสติ หลักสมาธิ หลักปัญญานี่ล่ะ ไปจนฮอดจุดหมายปลายทาง ที่จะไปปรินิพพาน บัดนี้เฮามันสิรอได้บ่ หลวงพ่อว่ารอบ่ได้ มีแต่ขอก็บ่ได้ โอ้ย ผู้ข้าคิดฮอดหลานเด้ ผู้ข้าตายแต่วันนั้น ขอได้บ่ มันไม่ออก ผู้ข้าคิดฮอดวัด ผู้ข้าบ่ตายดอก ขอได้บ่ มันขอบ่ได้ ตรงนี้เอง เพิ่นยังว่าจะได้ประมาทในชีวิตของเฮา หนุ่มก็ซ่าง เฒ่าก็ตาม อย่าได้ประมาท เพราะว่าความประมาทนั้นนำมาแห่งความเสื่อม คนประมาทคือคนบ่มีสติ ฉะนั้นเฮามีสติอยู่ เฮาสิบ่ได้ประมาท เพิ่นยังเรียกร้องให้มาปฏิบัติธรรม วัดแสงทองฆราวาสนี่ จัดสุ